నేను మీకు ఎప్పుడు చెప్తుంటాను కదా, నేను ఎప్పుడు డిష్ వాషర్ ఓపెన్ చేసినా కానీ నాకు ఒక మంచి స్మైల్ వస్తుంది, హ్యాపీగా ఉంటుంది నాకు అని చెప్పేసి. అంత మంచిగా గిన్నెలు కడుగుతుందండి డిష్ వాషరు. జస్ట్ ఒక్క పిక్చర్ మీకు షేర్ చేద్దామని ఒక్క ఫోటో మీకు చూపిస్తున్నాను. చూసారు కదా గిన్నెలు ఎంత వెలిసిపోతున్నాయో. మన ఛానల్లో 2 వీడియోస్లో ఈ డిష్ వాషర్ గురించి నేను ఎక్స్ప్లెయిన్ చేసి చెప్పాను మీకు. ఇవి కాకుండా నేను కంప్లీట్గా ఒక వీడియోలో కంప్లీట్ డీటెయిల్స్ డిష్ వాషర్కి సంబంధించి నేను ఎక్స్ప్లెయిన్ చేసి చెప్తాను, ఓకేనా? ప్లాన్ చేస్తాను నెక్స్ట్ వీడియో కాకపోయినా తొందరలోనే డిష్ వాషర్కి సంబంధించిన వీడియో అప్లోడ్ చేస్తాను.